అంతరాయతిమిరోపశాంతయే శాంతపావనమచింత్య వైభవం తన్నరం వపుషి కుంజరం ముఖే మన్మహే కిమపి తుందిలం మహః. శరణం కరవాణి శర్మదంతే చరణం వాణి చరాచరోపజీవ్యం కరుణామసృణైః కటాక్షపాతైః కురు మామంబ కృతార్థసార్థవాహం. గురుర్బ్రహ్మా గురుర్విష్ణుర్గురుర్దేవో మహేశ్వరః. గురుః సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః. వ్యాసం వసిష్ఠనప్తారం శక్తేః పౌత్రమకల్మషం పరాశరాత్మజం వందే సుకతాదంతపోనిధిం. అచతుర్వదనో బ్రహ్మా ద్విబాహురపరో హరిః. అఫాలలోచన శంభుర్భగవాన్ బాదరాయణః. వంశీ విభూషితకరన్నవనీరదాభాత్ పీతాంబరాదరుణబింబఫలాధరోష్ఠాత్ పూర్ణేందు సుందరముఖాదరవిందనేత్రాత్ కృష్ణాత్ పరం కిమపి తత్వమహం న జానే. గోష్పదీకృతవారాశిం మశకీకృతరాక్షసం రామాయణ మహామాలారత్నం వందే నీలాత్మజం. ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యాం. పూజ్యాయ రాఘవేంద్రాయ సత్యధర్మరతాయ చ భజతాం కల్పవృక్షాయ నమతాం కామధేనవే. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. అటు యాదవులకు ఇటు పాంచాలులకు ఇంకా దగ్గర బంధువులు ఎవరెవరైతే ఉన్నారో వారికి మిత్రులకు అందరికీ కూడా వర్తమానములు పంపించారు. ఇందులో పెళ్లి కొడుకు రావాల్సి ఉన్నాడయ్యే ద్వారకం నుంచి శ్రీకృష్ణుడు మొదలైనటువంటి వారందరితో పాటు అభిమన్యుడు వచ్చాడు. అలాగే ద్రౌపదీ కుమారులు అందరూ వచ్చారు. ఇంద్రసేనాది సారథులందరూ వచ్చారు. ఇంకా ధర్మరాజు గారు మహారణ్యంలో ఎవరెవరికైతే సెలవు తీసుకుని వచ్చారో వారందరూ కూడా వచ్చారు. పండితులు బ్రాహ్మణోత్తములు వారందరూ కూడా వచ్చారు. ఆ వివాహము మహావైభవంగా ఉత్తర కళ్యాణము జరిగింది. అందరూ కూడా మహానందం చెందారు. ముఖ్యంగా విరాట పర్వము ఉత్తరాభిమన్యుల కళ్యాణంతో పూర్తి అవుతుంది. ఈ కళ్యాణానికి మహాభారతంలో వర్ణనం చాలా తక్కువగానే ఉన్నప్పటికీ చాలా ప్రాధాన్యం ఉన్నది. ఎందుకనంటే ఆ వంశానికి మరి ఆభావమైనటువంటి పరీక్షణ్ మహారాజు వీరి కడుపున జన్మించినటువంటి వాడే. అందుచేతను ఉత్తరా కళ్యాణం మహాభారతంలో ముఖ్యమైనటువంటి ఘటన. దీంతో విరాట పర్వము పూర్తి అవుతుంది. విరాట పర్వము మన మహాభారతంలోనే ముఖ్యమైన పర్వముగా చెబుతారు. ఎందువల్లంటే పాండవులు కష్టములు గడిచి గట్టెక్కడము విరాట పర్వం పరిసమాప్తి కావడంతో జరుగుతుంది. ఇంకా అద్భుతం కోసం చెప్పని వారు ఉద్యోగం చేస్తారనుకోండి. ఉద్యోగం అంటే ప్రయత్నము, రాజ్యం కోసం ఉద్యోగం చేస్తారు. అందువల్ల తర్వాతి పర్వమునకు ఉద్యోగం అనే పేరు వస్తుంది. ఉద్యోగ పర్వం అనే పేరు వచ్చింది. ఈ విరాట పర్వము సాహిత్య దృష్టితో చూస్తే నానారసాభ్యుదయోల్లాసి అన్నారు కృష్ణ గారు. ఇందులో సర్వరసములు కూడా ఉన్నాయి. అందువల్ల ఈ విరాట పర్వము చాలా ప్రకాశిస్తూ ఉంటుంది అన్నారు. ఇక మన ధర్మ దృష్టితో చూస్తే విరాట పర్వానికి చాలా ప్రాధాన్యం ఉంది. విరాట పర్వము మనకందరికీ తెలుసు. వర్షములు పోవకపోతే విరాట పర్వము పారాయణం చేస్తారు, ప్రవచనం చేయిస్తారు, ఇలా చెప్పిస్తూ ఉంటారు. విరాట పర్వం పూర్తి అయ్యేటప్పటికి వర్షములు తప్పనిసరిగా కురుస్తాయి. మనం మొదలు పెట్టేటప్పటికే వర్షములు ప్రారంభించాయి. అంచేత మన విశ్వాసము వృధా పోలేదని మనం అనుకోవచ్చు. ఇది మన కార్యక్రమానికి ఏ విధంగానూ విఘ్నంకారి వర్షం రావడం ముందుకనే వస్తుంది. బయట కూర్చుంటే అక్కడ బళ్ళు ఉంటే జనం లేదేమో అని అనిపించేది.
ఇప్పుడు జనానికి హాలు చాలటం లేదు. అంటే ఈ వర్షం రావడం మనకి అది మంచిగానే పరిణమించింది. అందులో వర్షం కోసం జలం కోసం మనం అందరం కూడా ఎదురు చూస్తున్నాం. శుత్వాత్ చరితం పుణ్యం పాండవానాం మహాత్మనాం నా ఆదివ్యాధి భయం చేశాం జాయతే పుణ్యకర్మణ. ప్రత్యేకించి విరాట పర్వం యొక్క శ్రవణ మహిమ ఈ విధంగా చెప్పారు. మనకు లక్ష్మణేశ్వరుడు గారు వినేది శ్రద్ధతోటి వినండి అని చెప్పారు. ఎలాగ కథ వింటున్నాను కేవలం కథా మాత్రముగాను ఏవో కొన్ని అభిప్రాయములు మాత్రముగాను కాకుండా మనకు ఆనుపూర్వకముగా దాన్ని మన పూర్వులు ఏ విధముగా మందించేవారో ఆ రుచితోటి వినటము విశేష ఫలదాయకమైనటువంటి. పాండవుల యొక్క చరిత్రలో ముఖ్యమైనటువంటి ఘట్టాన్ని తెలియజేసే ఈ విరాట పర్వం వింటే ఆది భయము వ్యాధి భయము కూడా మానవులకు ఉండదు. మానసికమైన బెంగ కానీ శారీరకమైనటువంటి రోగములు కానీ వారికి కలుగవు అని మొదటి ఫలం చెప్పారు. తరువాత అనేక కష్టంలో మనుషులు ఉండవచ్చు. దుర్గతే స్తరమే తేషాం ఆయతం తరణం భవే సుభిక్షం క్షేమం ఆరోగ్యం పుణ్యవృద్ధి ప్రజాయితీ. కష్టములలో ఉంటే ఆ కష్టములను దాటించడానికి విరాట పర్వము చదవటము వినటము అనేది చాలా ముఖ్యమైనటువంటి సాధనం. దేశానికి సుభిక్షము ఏర్పడుతుంది. అంటే సువృష్టి మొదలైనటువంటి ఉండి పాడి పంటలతో సిరి సంపదలతో ఉంటుంది. విరాట పర్వము చదివినా విన్నాను ఆ దేశం. క్షేమము ఆరోగ్యము సుకృతము పెరగటము ఇవన్నీ కూడా విరాట పర్వ పఠన శ్రవణముల వల్ల పెరుగుతాయి. పాపములు పోతాయి, సర్వ సంపదలు కలుగుతాయి. ఒంటరిగా ఉండినప్పటికీ అధిక సంఖ్యాకులైన శత్రువులతో పోరాడుతూ ఉండినప్పటికీ ఒంటరిగా అతనికి జయం కలుగుతుంది. సరిగ్గా అర్జునునికి కౌరవుల మీద ఏ విధంగా జయం కలిగిందో ఏకాకి విజయ శత్రుం స్మృత్వ పాల్గొన్న కర్మచ. ప్రత్యేకించి ఉత్తర గోగ్రహణ మాత్రం విన్నప్పటికీ కూడా ఒంటరిగా ఉన్నవాడు కూడా అనేక శత్రువులను జయిస్తాడు. ఈతిగాథలు అతివృష్టి అనావృష్టి మొదలైనటువంటి 6 ఈతిగాథలు ఉన్నాయే అవి కూడా పోతాయి. ఇష్టజనులకు దూరంగా ఉండడం అనేది కూడా కలుగదు. ఏ కారణం వల్ల అయినా ఇష్టజనులకు దూరంగా ఉన్నటువంటి వాళ్ళు మళ్ళీ ఆ ఇష్టజనులను కలుసుకొనటం సంభవిస్తుంది విరాట పర్వం యొక్క శ్రవణ పఠనముల వల్ల. శృత్వా వైరాటకం పర్వ వాసాంసి వివిధానిచ సైన్యం ధాన్యం గావత్య దద్యా వృత్తానుసారత. ఇప్పుడు మీరు చేసిన పని చేయాలి అని చెబుతున్నాడు. అది విరాట పర్వం వినిన తర్వాత రకరకములైన వస్త్రములు, హిరణ్యము, సువర్ణము, ధాన్యము, గోవులు మొదలైనవి వృత్తానుసారత ఇవ్వాలి అని. అంటే మళ్ళీ ఇంకోటి ఇలాంటి ఏర్పాటు చేయడానికి ఎవరు భయపడక్కర్లేదు. మనకు ఉన్నటువంటి శక్తిని బట్టి ఇవ్వాలి అని చెప్పి ప్రేతయే దేవతానాంపై సద్యా ద్విజ ముఖ్యకే. బ్రాహ్మణోత్తమునికి ముఖ్యంగా దేవతలు ప్రీతి చెందాలి అని సంకల్పించి ఈ విధముగా సమర్పించాలి. వాచకేతు సుసంతుష్టే దుష్టాసు సర్వదేవతా. ఈ భారతము విరాట పర్వము వినిపించిన వారు కనుక బాగా సంతోషిస్తే దేవతలందరూ కూడా సంతోషిస్తారు. బ్రాహ్మణాం భోజయేచ్ఛిత్య పాయసై సర్పిషాస్థితై. తరువాతను విరాట పర్వ శ్రవణానంతరము బ్రాహ్మణులకు భోజనము పెట్టారు. అందులో పాయసాహారముతో మరి సర్పిష విరాట పర్వంలో గోవుల ప్రస్తావన బాగా వస్తుంది. వాటి వల్ల మనకు లభించేటువంటి పాలు, నెయ్యి. అంచేతను పాలు, నెయ్యి సమృద్ధిగా ఉండేటట్లుగా ఉడికే దర్శనం ఉండేటట్లుగా కాకుండా సర్వమేశ్వర శాస్త్రి గారు ఆరవ దేశానికి ఒకసారి ఇక్కడ తమిళ ఎవరైనా ఉంటే కోపడకండి. ఆయన ఎందులో పర్యటనకు వెళ్ళారు. వెళ్తే ఒక ద్రావిడ బ్రాహ్మణుల ఇంటికి 60 బ్రాహ్మణులకు భోజనానికి వెళ్ళారు. అది పాపం నెయ్యి వడ్డించి ఉంటాయి వెళ్ళాలి లేక కాదు బాగా అలవాటు. ఆవిడ వేస్తే ఈయన ఆంధ్రదేశం నుంచి వెళ్ళాడు. ఆయనకి ఆయన నెయ్యి వేసే పద్ధతి ఇలా నెయ్యి తప్పటి ఆంధ్ర బ్రాహ్మణులు భోజనం చేస్తే ఇలా బట్టలు పడు ఆ చేతుల్లో ఇలా జారిపోతూ ఉంటుంది. నువ్వు అనడం అంటారో అనడం వాళ్ళు చూస్తూ ఉంటారు. ఇలా తినేసారు. అందుకే అగ్రహారాలన్నీ కూడా
నానాడి తీసుకెళ్తే నాగం పట్టుకోవాలి. ఆవిడ నెయ్యి వేస్తేగా ఈ మంచి తెలియదు. శ్వాసం చెప్పాలంటే ఇది ఎదురుగా పెడితే మళ్ళీ గౌరవం పూర్తి కాదు. తర్వాత ఎక్కడో చెప్పుకుంటే అది జ్ఞానంలో పడింది. చిత్రం వశిష్ఠ వనితా సమం ఆద్యపాత్ర ఆనంద తాండవ పురే ద్రవిడస్య గేహే చిత్రం వశిష్ఠ వనితా సమం ఆద్యపాత్ర విద్యుంగదేవ పరివృత్తి తత్ర దర్వి ధారం విలోపయతి కశ్చన యోగ సిద్ధ అన్నారు. ఆనంద తాండవపురం అని తమిళనాడులో ఉంది. అక్కడ ద్రావిడ బ్రాహ్మణుల ఇంటికి, తమిళ బ్రాహ్మణుల ఇంటికి నేను భోజనానికి వెళ్ళాను. వెళ్తే ద్రవిడస్య గేహే చిత్రం వశిష్ఠ వనితా సమం ఆద్యపాత్ర నెయ్యి ఆవిడ పట్టుకుని వచ్చింది. నెయ్యి పట్టరా అన్నట్టు ఆయన యజమాని. ఆవిడ పట్టుకొచ్చింది. నెయ్యి కనిపిస్తుందేమో అని చూసేట కాసేపు పరీక్షగా చూస్తే కనిపించింది. ఎలా ఉంది? వశిష్ఠ వనితా సమం. ఇందాక రామబాబు గారు చెప్పారు అరుంధతి దేవిగా ఉంది. అంటే అరుంధతి నక్షత్రంగా ఉంది. అరుంధతి నక్షత్రం ఆయువు బాగా ఉన్నవాడి కానీ కనపడదు. దీనికి మొత్తం మీద కనగలిగింది. అది నీటి నిర్మంతో ఉంటుంది. దీని ఎలా ఉంది? విద్యుంగ దేవ పరివృత్తి తత్ర గరివి అరుంధతి నక్షత్రం పక్కన మేము మెరకు ఉండదు. అక్కడ మెరకు మెరుస్తూ ఎలా ఉంటుందో ఈ గరిక ఎలా ఉంది? ఈ గిన్నెలోంచి ఇలా కిందకి కలిపి ఇలా వేస్తూ ఉంటే టకాటకం అది విద్యుత్ దేవ పరిగణిస్తుంది. మెరుగులాగా అది మెరుస్తుంది ఆ గరికి. కానీ అరుంధతి అయినా కనిపిస్తుంది, మెరుగైనా కనిపిస్తుంది, కానీ ధార మాత్రం కనబడుతుంది. ధారాం విలోక ఎత్తి కష్టిన యోగ అన్నది. ఎవరు యోగులకి ఏమిటంటే మామూలు వాళ్ళకి కనపడిన వాళ్ళకి కనపడనని కనిపిస్తాయి, వినపడని వినిపిస్తాయి. ఆ ధార కనపడాలంటే మాత్రం ఆయుర్దాయం ఉంటే చాలా అరుంధతి కనిపిస్తుంది, కళ్ళు ఉంటే చాలా మెరుగు కనిపిస్తుంది. కానీ ధార కనపడాలంటే మాత్రం యోగశక్తి ఉండాలి. ఈ ధారాం విలోక ఎత్తి కష్టిన యోగ సిద్ధ అన్నట్టు. అలా కాకుండా బ్రాహ్మణాన్ని భోజన శక్య పాయసైకి సద్దిశాస్థితైకి ఇలాంటి వాటితో స్థిత అంటే పంచదార అంటే మృష్టాన్నము. మృష్టాన్నం అంటే మధురాన్నము అని అర్థం. ఆ మధుర భోజనము పెట్టాలని ఏవం శుద్ధి వైరాటే సమ్యం ఫలం అవాల్సిందా. ఇలాగ విరాట పర్వం విని ఈ విధంగా ఆచరిస్తే చక్కగా ఫలము లభిస్తుంది అని చెప్పారు. ఈ విధంగా మనం విరాట పర్వాన్ని పూర్తి చేశాం. ఉద్యోగ పర్వము తరువాత శ్లోకంతో ప్రారంభం. ఆ శ్లోకం ఏమిటంటే మళ్ళీ నారాయణం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయం వీరయే. వైశంపాయన ఉవాచ కృత్వా వివాహం కురుప్రవీరాః తదాభిమన్యోర్ముదితాః స్వపక్షాః విశ్రమ్య రాత్రావుషసి ప్రవీతాః అహాం విరాటస్య తతోభిజగ్ముః. ఈ శ్లోకంతో ఉద్యోగ పర్వం ప్రారంభం. స్వస్తి ప్రజాభ్యః పరిపాలయంతాం న్యాయేన మార్గేణ మహీం మహేషాః. గోబ్రాహ్మణేభ్యః శుభమస్తు నిత్యం. లోకాః సమస్తాః సుఖినో భవంతు.